กับไผ ผู้เดียวเจ้าบ่นี่ กับหลาน อยู่กับหลาน โดย เอาลูกเมียบ่มีบ่ มีคือกัน ปะแยกกันแล้วอยู่ ปะแยกกันแล้ว เออ ปะไผปะมันแล้ว หนีไผหนีมันแล้วบัดนี้ โดย ตอนนี้คืออยู่กับหลานบัดนี้ อ้าว หลานคิดฮอดก็ลงมา แม่เขาว่าคันเอาผัวนี่บ้านนุ่งขาย บ่ โดย เออ เที่ยวไปเที่ยวมาแล้วลูกหลานไง ลูกหลานน่ะนะ โดย คิดฮอดคิดถึงก็มาหากันเนาะ โดย โดย อันนี้ดีบ่นี่เหรอ เฮ้ย เปิดให้เขาเบิ่งเลยลูก จ๊ะเอ๋มึงอยู่ อ๋อโธ่ เบิ่งให้แล้ว บ่ธรรมดานี่เนาะ บ่อนอยู่บ่อนนอนเพิ่น นี่แหละลูก ความทรมาน อันนี้บ่หลานชายน่ะ โดย โดย เออ ยังน้ำในเฮือนแบบอยู่ครัวกินก็อยู่ในเทิงนี่เลยบ่นี่ เออ จูไผนึ่งข้าวอยู่กลางซื่อเนาะ โดย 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 เออ สมชายโสดดีๆ นี่ โอ้ย ฝนตกมื้อนั้น ฝนตกเดือนเก้ากลาง กลาง เพื่อมาฮอดมาถึงก็จนค่ำพี่น้องเอ้ยเนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วพี่น้องเอ้ยเนาะ เอาพบพ้อกับช่องบ่าวบุญเผยมื้อนี้ก็เดินทางมาอยู่ที่บ้านป่ากล้วยพี่น้องเนาะ มื้อนี้ก็ทางบ่าวแสนเพิ่นเนาะ เตรียมเครื่องขึ้นเฮือนเนาะ ของแม่ลูกห้าว่าซั่นเนาะ ทางบ่าวเผยก็บ่เคยเข้ามาถ่ายหรือว่าอัปเดตดอกพี่น้องเอ้ยเนาะ มีแต่เห็นในคลิปของทางบ่าวแสนเพิ่นอยู่ ติดตามเบิ่งอยู่พี่น้องเอ้ยเนาะ ว่ามื้อนี้ก็เป็นอีกมื้อหนึ่งที่ว่ามาถ่ายคลิปข้างนอกนะ ทีมงานเนาะ มื้อนี้ก็มานำกันสามคน บ่าวแสน บ่าวสาลีเนาะ ขึ้นมาทางพี้แหละพี่น้องเอ้ย เพื่อฮอดก็ไกลเติบ ถือว่าเพิ่นเฮ็ดเฮือนให้ทางแม่ลูกห้าเพิ่นก็สำเร็จเรียบร้อยแล้วพี่น้องเนาะ ถือว่ามื้ออื่นนี่เป็นมื้อขึ้นเฮือนเพิ่นพี่น้องเอ้ย พากันซื้อเครื่องข้าวของแนวอยู่แนวกินเนาะ เครื่องขึ้นเฮือนเพิ่นแล้วแหละพี่น้องเอ้ย ตามที่เคยขึ้นมาก่อนเนาะ เลยเฮามาต้องมากะเกียมไว้แต่มื้อนี้พี่น้องเอ้ยเนาะ ไป สาพี่น้องเอ้ยเนาะ มาฮอดมาถึงก็พาพ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คนเข้าไปติดตามรับชมเบิ่งนำกันเด้อพี่น้องเด้อเนาะ โดย อ๋อ เฮือนไผเด้ ชั้นหลังนี่เนาะ แม่นเฮือนอยู่บ่นี่ หรือว่ากระตูบบ่เนาะ อาจสิเป็นเฮือนอยู่เด้อันนี้เนาะ บัดยามมันว่าหมอกลงแล้ว บ่เย็นบ่หนาวบ่เนาะ เออ ไปพี่น้องเอ้ย น่าจะเป็นเฮือนเพิ่นแหละเนาะ สบายดีเด้อ เฮือนเจ้าบ่นี่ เฮือนผู้นั้นต่างหากอีก เออ เฮือนบ่นี่นะ โดย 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 โอ้ เฮือนพ่อบ่ โดย โอ้ สบายดีเด้อ สบายดี สบายดี ป้าดโธ่ บ่ธรรมดาเด้พี่น้องเอ้ย โอ้ย ลูกเอ้ย ยามฝนให้เจ้าเบิ่งโลด โอ้ย ข้อยจนไห้ใส่บ่าวลาว บ่ โอ้ บ่าวลาวเคยเข้ามาบ่ โดย ยามฝนนี่ ป้าด บ่ธรรมดาเด้พี่น้องเอ้ย นอนกับไผผู้เดียวเจ้าบ่นี่ กับหลาน อยู่กับหลาน โดย เอาลูกเมียบ่มีบ่ มีคือกัน ปะแยกกันแล้วอยู่ ปะแยกกันแล้ว เออ ปะไผปะมันแล้ว หนีไผหนีมันแล้วบัดนี้ โดย ตอนนี้คืออยู่กับหลานบัดนี้ อ้าว หลานคิดฮอดก็ลงมา แม่เขาว่าคันเอาผัวนี่บ้านนุ่งขาย บ่ โดย เออ เที่ยวไปเที่ยวมาแล้วลูกหลานไง ลูกหลานน่ะนะ โดย คิดฮอดคิดถึงก็มาหากันเนาะ โดย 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 เออ หลาน ถ้าหลานเมือก็นอนผู้เดียวเนาะ โดย ลูกชาวนวลนี่แหละ หลานนี่แหละ นอนนำเขา เออ บักจ่อยบักหยังแหละ เขานอนคืนหนึ่งสองคืน บางทีเขานอน นี่ เขาเอง บ้านป่ากล้วยเนาะ โดย เออ ขึ้นกับเมือง จำพร จำพร โดย เออ ป้า ผู้ทั้งพื้นกันเนาะ เอาโอ้ย ลูกก็ให้ว่าพากระแตที่ตำบิดหั่นจนมันมุนมันมินมันเข้า อะไรนี่ ได้มาใหม่บ่นี่ เออ บ่าวแสน เออ บ่าวแสนเพิ่น โดย โอ้ คือว่าได้เสาพร้อม เสาก็แม่นบ่ โดย แม่นแล้ว เออ เบิ่งติ เสาก็เป็นสิหักเลยเนาะนี่นะ โดย ยังแต่เครื่อง น้อยๆ หนึ่งนี่ เออ ยังแต่เครื่องแล้ว ยังแต่เครื่อง โดย คางแข็งมันนี่แหละ ยัง เออ ขัดคาง โดย คือคางอันนั้นเนาะ โดย สิงัวสิงามันนะ โดย โดย พี่น้องเอ้ยเนาะ มือเดียวแล้วแหละ ชื่อใดก็พ่อนี่ ดอน ชื่อดอน โดย อายุจักปีแหละ 50 แล้ว 50 แล้ว โดย เลิกกับเมียนี่แต่เฮิงแล้วบ่ เอ้ย หว่างเฮายังทันได้หว่านกล้า ยังทันได้หว่านกล้าเนาะ โดย ปีกายนี่ ข้อยลงมาพี้เลย ลงมาอยู่นำ แต่ แต่กี้อยู่ไสแต่กี้น่ะ แต่กี้กันบ้านเกิดเมืองนอนนำพ่อนำแม่ในนี่แล้ว บ้านปะ อยู่นี่ กล้วยนี่ โดย โอ้ ก็ขึ้นไปอยู่จัดสรร เขาจัดสรรให้ขึ้นไปอยู่พุ้น เอาดินเอาดอนเลย อยู่ไส อยู่จัดสรรอยู่ไส คำตองหล่องนี่แหละ อ๋อ อยู่บ้านคำตองหล่อง โดย โอ้ แล้วขึ้นพาลูกพาเมียขึ้นอยู่พุ้น เออ ข้อยลงมาอยู่นำอ้ายนี่ บัดนี้พอเลิกหยังกันแล้วก็มาอยู่พี้บัดนี้ โดย อยู่บ้านเก่านี่ โดย โดย แต่มาอยู่นำ อันนี้บ่เฮือน เฮือนนั่นน่ะ เฮือนพ่อเฮือนแม่มูล เฮือนพ่อเฮือนแม่ เฮือนมูลเฮือนมังอยู่นี่ โดย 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 พอดีเจ้าลงมาแหละ มาปุกอยู่ผู้เดียวบัดนี้ บัดอ้ายเขามีลูกไผลูกหยังแล้วก็ไปอยากซอเขา บ่แล้วก็หลายคนแหละเนาะ โดย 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 แม่ โดย โดย ใช่ ใช่เฮือนนั่นน่ะ แม่ลูกห้าเพิ่นน่ะ ลูกห้าเพิ่นน่ะ ตะบิดฮะ ตะบิดน่ะ พูนทางแกนะ เห็น เห็นอยู่ เออ อยู่ทางพุ้นบ่ โดย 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 เออ บัดนี้ย้ายมาพี้หลังบักใหญ่บัดนี้เนาะ เออ บุญลาว อ๋อ งามอีหลีพี่น้องเนาะ งามว่างามด้วย งาม งาม คักอีหลี ใช้ขอซองมึงเลยเด้อ โอ้ย บ่เป็นหยัง ขึ้น ฮะ ขึ้นซองมั่งลูก ขึ้นซองมึงแล้วบ่ โอ้ ขึ้นแล้ว ขึ้นแล้ว บ่เป็นหยัง อ๋อ นอนกันดีๆ บ่นี่เหรอ เอางานแล้ว ใช่ เอาเปิดให้เขาเบิ่งเลยลูก เปิดให้เขาเบิ่งนะ จ๊ะเอ๋มึงอยู่ อ๋อ โธ่ เบิ่งให้แล้ว บ่ธรรมดานี่เนาะ บ่อนอยู่บ่อนนอนเพิ่น นี่แหละลูก ความทรมาน อันนี้บ่หลานชายน่ะ โดย โดย เออ ยังน้ำในคือแบบอยู่ครัวกินก็อยู่เทิงนี่เลยบ่นี่ แม่ลูก เออ จูไผหนึ่งเขาอยู่กลางซื่อเนาะ โดย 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 สมชายโสดดีๆ นี่ โอ้ย ฝนตกมื้อนั้น ฝนตกเดือน 9 กลางเดือน 7 เดือน 8 นั้นเลาะนอนกับหลานจนว่าชู้ๆ ปะเฒ่าบ่ต้องปบ แต่ว่าคอยสิพาลง ถ้าแฮงดีก็มาปบมาอยู่เฮือนหลังใหญ่พี้แล้วเนาะ อ๋อ บ่ หลานว่าสู้เลยลูกปะเฒ่า สู้เลย เปียกกะยา เออ มื้อนั้น มื้อคืนเลยลูกเอ้ย แข่งเลย แข่งเลย ถามโนดหลานนี่ คันว่าพ่อว่าเอามา พอจนให้ใส่เขาบ่าวลาวบ่าวหยัง โอ้ย ซื้อเพบัตรแต่สามรอบสี่รอบก็ยังคือเก่า ขาดคือเก่าเนาะ โล โอ้ ลมมันทน แฮงพัดฮะ ทนแดดทนฝนบ่ได้หลาย โอ้ย ประมาณเดือนหนึ่งอย่างเก่งกะ ปะเลยจนบ่ยอมมุงอีก เออ บ่ยอมมุงอีกเลยบาดนี้ โอ้ย ซื้อมาก็ขาดเนาะ โอ้โห ซื้อกินข้าวไกลกว่า อ๋อ ซื้อข้าวกินไคกว่า เอ้า บ่ได้เฮ็ดนาบ่ บ่ บ่ได้เฮ็ดนาอีก โอ้ย บ่ได้เฮ็ดไฮ่นา หากะมานเฮ็ดไฮ่นา นาบ่มี ถามชาวนวลก็รู้จักดอก เขาสองแสนนะ โอ้ คุมื้อนี้อยากข้าวน้ำ พอกิน อันนี้ก็ไปเอานำเขาวางหนึ่งนี่ พอได้มา เอามากินแมลงนี่ฮะ โอ้ เด้ เขาพามาวางหนึ่งนี่ แม่นว่าจะว่าไปหารับจ้างรับหยังสิ มาได้เงินมาซื้อข้าว ไปหารับจ้างหยัง ช่วงนี้วิกวักเขาปิดหมดแล้ว คันบ่ เออ ไปหารับจ้างหาพุดนั่นพุดนี่ เดี๋ยวเขาไล่อยู่เนาะ โดย อันนี้ปัดเฮือนก็ยังบ่ทันเฮือน อยู่เดือน 3 จะรอคนมาอีก รอเบิ่งก่อน โอ้ หลังคาเปิดไปเลยนี่เนาะ โอ้ ตลอดเลย ลูกเพิ่งจัก จักน้ำหมอก โอ้ย พี่น้องเอ้ยเนาะ ขาดลุงตุงต้วยเนาะ น้องกับหลานเรา โอ้ย อันนี้เป็นเฮือนกกเฮือนเข้าแล้วพี่น้องเนาะ เฮือนพ่อเฮือนแม่ เพราะว่าแตกแยกกับลูกกับเมียแล้วก็มาอยู่นี่บัดนี้ ใกล้ๆ กันเนาะ กับเฮือนผู้จะขึ้นใหม่นี่เนาะ โอ้ นี่แหละพี่น้องเนาะ เฮือนแม่ลูกห้า ที่ว่าบ่าวแซนเพิ่นกะเกียมจะขึ้นเฮือนมื้ออื่นนี่ เออ คักอีหลีนี่ โอ้ บ่าวแซนมาหาปลูกเฮือนงามให้กับเจ้าเนาะนี่ โอ้ คักหลาย สบายดีเอ้ย โอ้ย เอื้อยนวลเนาะ ลูก แม่ลูกห้าว่าซั่นเนาะ ห้าคนลูกน่ะ เออ ผู้นี้ผู้น้อยบ่นี่ หึ ผู้น้อยยังนอนอยู่ โอ้ เป็นไร ยิงจักคน ชายจักคน ชายสาม ชายสาม ยิงสอง เออ โดย เอาก็ถือว่าเป็นมื้อแรกเนาะพี่น้องเอ้ย ที่ว่าบ่าวเผยเข้ามา ทางเอื้อยเพิ่นก็คือสิบ่คุ้นหน้าดอกเนาะ โดย หาก็มามื้อแรกเลย แต่ก่อนก็มา กายมาอยู่พี่น้องเอ้ยเนาะ ถือว่าเฮือนซานก็แล้วเรียบร้อยแล้วบัดนี้ โดย ขึ้นมื้อนี้ได้เนาะ โดย เป็นจั่งใด ดีใจบ่ โดย ดีใจ ดีใจเนาะ โดย แต่ก่อนนั้นอยู่ไสในเฮือนเก่าตะกี้ ฮะ อยู่พุ้น อยู่ไกลบ่ เออ ติดหนทาง ติดหนทางเลย โดย เดี๋ยวสิจีกให้เด้อ กินข้าวกับหยังมื้อนี้เอ้ย แกงหอย แกงหอย โดย เออ สี่คนห้าคนน่ะนอนอยู่นี่บ่ พักผ่าน่ะ หกคน เออ ห้าคนหกคนนอนอยู่นี่ เอ้า มื้ออื่นก็สิได้นอนเฮือนใหม่แหละเนาะ โดย เออ งามๆ พี่น้องเอ้ย ดีใจสุดๆ เลยเนาะเอ้ยเนาะ โดย บ่เคยได้แบบนี้เนาะ โดย ใช้เฉพาะของลูกเพิ่นเด้จ้ะ อยู่ไกล อยู่ไกล สารวัตร อ้าว บ่ได้อยู่ร่วมกันบ่ เลิกกันแล้ว เออ เลิกกันแต่โดนแล้วบ่ โดย มาแต่เดือน 7 เดือน 7 ไผอยู่ไผอยู่มันแล้วบัดนี้เนาะ โดย เออ เพิ่นหนีจากเจ้าบ่ คือเจ้าไปเลย เพิ่นอันนั้นติดยา โอ้ ติดแนวบ่ดีเนาะ หลายปีแล้วค่ะ โดย เอา ก็ถือว่าเรื่องมันผ่านมาแล้วพี่น้องเนาะ มีแต่เอาเรื่องใหม่ๆ นี่แหละ บัดนี้เฮือนชานก็มีเป็นของตัวเองเลย มีแต่พาลูกพาเต้าอยู่บัดนี้ อะไรมัน อันเฮาก็หาใช้เฮ็ดใช้ แต่ว่าฟืนไฟนี่บ่ได้มีแล้วเนาะ ฮะ โอ้ ยังบ่มีฟืนมีไฟเนาะ บ่ได้มีไฟโซลาร์ โซลาร์บ่ ไฟอันนั้น ไฟจุดแสงนะ เพิ่นซื้อมาให้ ทางบ่าวแสนเพิ่นนี่บ่ เออ ซื้อมาให้ใช้ซะ โอ้ เอาไว้สากไฟ โดย ลูกชายกกบ่นี่ โดย สบายดีอยู่ฮะ สบายดี โอ้ บ่ได้เข้าโรงเรียนบ่ บ่ บ่ได้เข้าซ้ำ ใหญ่แล้วคือบ่เข้าโรงเรียน สบายดี เดี๋ยวสิกินหมดบ่ เออ คักหลาย คักหลาย งามงาม เดี๋ยวขึ้นรอเบิ่งเฮือนก่อนเด้อ ให้ขึ้นอยู่บ่ ขึ้น คืองามแท้ สบายดีเด้อ ทั้งบ่าวแสน บ่าวสาลีเนาะ โอ้ เจ้ามาเฮ็ดเฮือนงามไว้ไกลดีเจ้าเนาะ โอ้ เฮ็ดเฮือนบ่าวสวนว่างามแล้ว มาเฮ็ดนี่ก็งามอีกเนาะ งามติ แฮงงามบัดนี้ อันนี้มันสมส่วนมาเลยเด้ อันนี้บ่แล้วกะ ข้างหลังเด้ มันสมส่วนเด้ เจ้าเฮ็ดมานี่ฮอดบ่เดือนหนึ่ง ตั้งแต่วันที่ 13 เดือน 13 เดือน 11 เดือน 11 เดือน ตีไปเดือนหนึ่ง เดือนหนึ่งเนาะ เออ เดือนหนึ่งพอดีเนาะ แต่ว่าเฮ็ดดีๆก็บ่นั่นแล้ว แต่ว่า มันก็มีมื้อหยุดมื้อพักแหละเนาะ ออ อย่างว่าหั่นเด้ เออ คือว่าประมาณ 4-5 เดือนหนึ่งนะ โอ้ งามคักเด้ บ่ได้นี่เนาะ เดือนนั้น เฮือนใหม่ สีใหม่อย่างดี แดงต้อง ๆ ที่กำลังให้ทางระบบเพิ่นเฮ็ดบทบันทึก อ๋อ แบบอันเดียวก็เฮือนตู้โจย เฮือนตู้โจย เฮือน เฮือนบ่าวสวนบ่ สวนเดียวกัน เออ บันทึกไว้ ก็คือความหมายก็คือเอาแบบเก่า เฮาเปลี่ยนแต่ชื่อนะ โดย เดี๋ยวค่อยขึ้นเบิ่งทางเฮือนงามมันก่อนเด้อ ลองเบิ่งดู เอาไป คักดีเนาะ ฮะ โอ้ สร้างเพิ่นนี่บ่ อ๋อ คักอีหลี จักคุมติแล้วเหลื่อมมาบไปนี่ โอ้ มื้อนี้อะ พากันซื้อสาดน้ำมันเนี่ยพี่น้องเอ้ย มาปู โอ้ มื่นคักอีหลีเว้ย งามหลายอันนี้ สองห้องเลยพี่น้องเอ้ยเนาะ นี่ อันนี้จะเป็นห้องทางใต้เนาะ ห้องทางตาเว็นตก นี่จะเป็นห้องทางเหนืออันนี้ มีบานหนึ่ง แต่ละห้อง นี่เครื่องเพิ่นสิกะเกียมขึ้นเฮือนภายในมื้ออื่น มีน้ำ มีแนวอยู่แนวกินนั่นแหละพี่น้องเอ้ยเนาะ เป็นเสื่อ เป็นผ้าแพร หมอนมุ้ง มีข้าวอีกเนาะ เอา งามๆ ถือว่าเป็นครั้งแรกพี่น้องเนาะ ที่เข้ามาหาทางเอื้อยเพิ่นเนาะ ก็เบิ่งในคลิปของทางบ่าวแสนเพิ่นอยู่พี่น้องเอ้ย ติดตามอยู่เนาะ แม่ลูกห้า ถือว่าสำเร็จแล้วพี่น้องเอ้ยเนาะ ผู้ใหญ่เพิ่นเฮ็ดเฮือนเฮ็ดซานให้อยู่ให้เซาเนาะ แต่ก่อนลาวก็คือสิแบบห้องทั้งพ่อดอนเมื่อกี้นี่แหละเนาะ แต่ก่อนก็ได้ อันนี้หลักผู้ใหญ่เพิ่นเฮ็ดเฮือนเฮ็ดซานให้ก็คักแล้วบัดนี้ ลูกเต้าก็หลายคนเนาะ เบิ่งทางหน้าก่อน อ๋อ สูงคักเลยพี่น้องเนาะ งามๆ บรรยากาศอยู่บ้านเพิ่นพี่น้องเอ้ย คือบ้านเฮาตะกี้แหละเนาะ หาฟืนหาดัวไว้ เปิดครอบขึ้นครัวมุงหญ้าเนาะ โอ้ย ยังไงวะสิลี มีชื่อเจ้านำเฮาบ่ บ่ บ่มี มีแต่ชื่อทางผู้หลักผู้ใหญ่ ทางผู้หลักผู้ใหญ่เนาะ แม่น เฮ็ดกรรมสิทธิ์ แม่น แม่น บ่มีสิทธิ์ขายนั่นแหละ บ่มีสิทธิ์ขายเนาะ แม่น มีแต่ สิทธิ์นำใช้ นำใช้ แม่น งามบ่ งาม งาม ทำงามติพอสร้างได้เด้อนี่ โอ้ ติเพิ่นบ่ได้แล้วเนาะ ข่อยมามื้อเดียวเฮ็ดติโลดบ่ได้ ข่อยติเด้อ ข่อยติงามโพด พอสร้าง โอ้ย มามื้อเดียวติข่อยจั่งได๋ เจ้าคือมาเบิ่งเลยอะ งามแล้วนี่ คักๆ ลูกน้อยแล้วตื่นนอนเด้ เฮือนเราหลังนั้นนะเนาะ แม่น อันนั้นเฮือน น้ำหมอกลงนี่พอแห้งแล้ว เฮือนพ่อดอน แบบเอาใส่ผ้าห่มแล้วตุ่มกันน้ำหมอกกัน ขึ้นเบิ่งเฮือนเราแล้วบ่ ขึ้นแล้ว ขึ้นเบิ่งแล้วเมื่อกี้นี่ ส่องมาแล้ว มีแต่ผ้าบัดนั่นครับ เราก็ได้เสาแล้ว ว่า โอ้ เขาดีอยู่เราก็ได้ ได้เสาใหม่แล้วบัดนี้เนาะ เสาสี่ต้น โอ้ เฮ็ด อันนั้น ใหญ่ อันนั้นก็แม่นแล้วว่าผ้ากระจาดนั่นแหละ ผ้ากระจาดก็แม่น โอ้ สังกะสี มีแต่ แล้วก็นี่นะบ้านเปย พอสังกะสีก็มีแล้ว แม่น โอ้ พร้อมแต่เฮ็ดเลยนะ ยังขาดแต่ไม้แล้ววะ ยังเครื่องบ่ ไม้นะ ให้ทางพ่อเพิ่นตัดเอา ตัดเอา เครื่องมีเท่านี้บ้านเปย โดย ให้พ่อเพิ่นเฮ็ดเอาเอง มีแต่ว่าหลังกะสี เสากระจาดนั่นเนาะ แม่น แต่ว่าเครื่องคางยังนั่น ให้ทางพ่อเพิ่นหา โดย โอ้ ตัดเอาใส่ มันก็สิไคกว่าเก่าทีเนี้ย แม่น แต่ว่าเฮามีเสาคักเลย แม่น เสาใหญ่ เสาแกนเลยเนาะ ไม้แดงอีก เอาไว้เนาะ แล้วก็มีตะปงตะปูและบอนเพย ตะปู ตอกฝากระจาด แล้วก็ตอกสังกะสีและ สังกะสีจักแผ่นก็ สังกะสีนี่เอามามื้อนั้น 17 แผ่น ตัดออกสี่ เหลือ 13 บ่ 13 แผ่น 13 โดย ไม่ใช่ เอา ถ้าดุนถ้าส้มพี่น้องเนาะ มื้ออื่น เป็นแม่น มื้อขึ้นเฮือน มื้อขึ้นเฮือนเพิ่น มื้อตุ้มมื้อโฮมแล้วมื้อนี้เนาะ ดีใจนำทั้งเอื้อยเพิ่นเนาะ ได้เฮือนซานหลังใหม่แล้วบัดนี้ โดย อันนี้เฮาใส่วันที่ 3 นี่เนาะ เขียน มื้อลงเฮือนนี่นะ โดยพ่อ ที่ 3 เลย วันที่ 13 หรือเอามื้อนี้บ่ จะเอาเป็นมื้อนี้นะ เอาเป็นมื้อนี้เลย เขียนจดบันทึก เอาที่เท่าไหร่ วันนี้ที่ 3 ที่ 4 ที่ 4 ที่ 4 เดือน 11 2025 เนาะ โดย เอาที่ 4 เลย เอาที่ 4 เลยพ่อครับ เป็นมื้อเขาจดบันทึกเด้ เอาแล้วเลยเลย แม่น โอ้ นี่อันหลักปูนนี่เนี่ยมีแต่ของข้านี่บ่ สวัสดี แม่น อันนี้แม่นของเพิ่นต่างหากบ่นี่นะ อันนี้แม่นต่างหากบ่เพิ่น โอ้ แล้วไปฮอดหัวพุ่นบ่ แม่นฮอดหัวพุ่น ฮะ โอ้ พอดีเป็น 56 ตะแมตรเนี่ย ตะกี้คือว่าเราอยู่พุ่นบ่ แม่น เราอยู่พุ่น อยู่ในบ้านอ้ายเนาะ เออ แต่ว่าบ่ได้ อันนี้สิมาซื้อดินเอาไม้นี่ โดย สนับสนุน ถามเบิ่งพี่น้องเนาะ ผู้หญิงบ่ผู้น้อยนี่ โดย เออ โธ่ หากะตื่นนอน หาย บ่สำบายบ่ โดย โอ้ ช่วงนี้อากาศลมหนาวเนาะ เจ็บคอ เจ็บปาก ฝากให้น้องเนาะ จะมันสิกินได้จักบ่แหละ น้ำเมา ต้มเมา เจ็บปากเพิ่นต้มเมาเด้อ เออ ต้มเมา กินข้าวเม็ดยามเพิ่นหย่ำบ่ได้ ดีใจบ่ สิได้ขึ้นเฮือนแล้วมื้ออื่นนี่ โดย ดีใจเนาะเอ้ยเนาะ เออ มื้ออื่นก็เลยขึ้นนอนเฮือนหลังใหม่แล้วบาดนี้ ประมาณนี้แหละพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็สิได้ขอตัวอำลาพ่อแม่พี่น้อง จบคลิปไปเพียงเท่านี้ซะก่อนแล้วพี่น้องเนาะ ผิดพลาดประการใดกราบขอโทษขออภัย FC พ่อแม่พี่น้องเบิดสู่ผู้สู่คน ถือว่ามื้อนี้ก็เป็นมื้อแรกที่ออกมาถ่ายคลิปข้างนอกพี่น้องเอ้ยเนาะ ก็มาเห็นผู้หนึ่งเฮือนงาม ผู้หนึ่งเฮือน ว่าง่ายจะว่าเฮือนฮ้างนะพี่น้องเอ้ยเนาะ นี่แหละพี่น้องเอ้ย เบิ่งชมนำกัน มื้ออื่นเป็นมื้อขึ้นเฮือนเพิ่นเนาะ โอเค ขอบคุณขอบคุณ FC พี่น้องที่เข้ามาติดตามรับชมเป็นกำลังใจทั้งบ่าวบุญเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวบุญเผยไป ฝากกดไลค์กดแชร์แหน่เด้อพี่น้องเด้อ โอ้ย เอา สำหรับคลิปนี้ลำลาเลยเด้อพี่น้องเด้อ สบายดี สบายดี